ไฟแนนซ์ก็สิหางัวมาเลี้ยงอยู่ แม่สองแม่สามแม่ อ๋อ ล้อมคอกล้อมแคกมันกินมันอยากอยู่หั่น โอ้ โอ้ เขื่อนสิรินธรพุ้นล่ะ น้ำยังท่วม พัทยาน้อยเด้อ อันนี้พัทยาน้อย พัทยาน้อยบ่วะ พัทยาน้อยแล้วตัวนี้ อันนี้นะ เที่ยว ครับ เขามาเที่ยวตัวนี้ เขาสิสร้างอีหยังล่ะ อันนี้เขาสร้างจังได๋ สิสร้างอีหยัง คอนโดบ่ หรือโลตัสอีหยังละ นี่นี่บ่ กำลังถมที่อยู่นี่ อ๋อ ถมที่อยู่นี่บ่ อยู่หน้าเขื่อนนี่เนาะ หน้าเขื่อนพี่น้อง งาม เขาสิถมไปเบิดนี่ นี่ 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 แถวนี้ โอ้ มื้อแลงแดดอ่อนมาย่างเลาะเขื่อนสิรินธรกันนะ หน้าใต้เขื่อนครับนี่ฮะ ทั้งเทิงก็เป็นเขื่อน ทั้งลุ่มก็เป็นนา เป็นหม่องพักอาศัย เขามาเที่ยวอยู่นี่นะ โขดหินก็ดูนี่นะ มันน้ำนี่นะ อากาศมันเย็น ร่มรื่น ร่มไม้ อันนั้นก็มีน้ำ น้ำก็สะอาด เดี๋ยวอำลำเนาะ น้ำเนาะ เออ น้ำเขื่อน สงกรานต์ปีนี้เป็นไงพ่อ ทั้งนี้คนมาเที่ยวหลายอยู่ สงกรานต์ โอ้ หลายเลย เต็มน้ำหมดนี่ คนมาเที่ยวหลายอยู่บ่ เออ ต้นไม้ต้นตอกน้ำนี่ มันเดือร้านเขา เดือแพเขา เออ เขาขายน้ำหมดนี่ แตกบึนๆ อยู่ ขายอันนั้น ขายของวะ ขายของ เออ สงกรานต์ผมก็บ่ได้มาอยู่บ้านเนาะ พากันนั่งจกโป่งอยู่บ้านเนาะ เดี๋ยวผมเน้นมาเที่ยว แตกบึนๆ อยู่ แต่ละปี แต่ละปีเงินท่องเที่ยวบ่มี จกโป่งอยู่บ้านจังวะ บ่ได้มาซุกมาแซวนำ อันร้านในบ้านเพิ่นมีร้านขายก๋วยเตี๋ยวอยู่บ่ เจ้าว่าสิมีอยู่บ่จ๊ะ ไปกินก๋วยเตี๋ยว ไปคนละถ้วย ไป เดี๋ยวเลี้ยงก๋วยเตี๋ยวคนละถ้วย หิวข้าวแล้ว กินอยู่บ่ทวีก๋วยเตี๋ยว ลูกหลานบ่กินหรอก กินโลด กินลูกหลานบ่กิน เดี๋ยวสิเลี้ยง กินสิเลี้ยง เลี้ยงหลายบ่อยเที่ยวอยู่ เออ โอ้ ดีเลยก๋วยเตี๋ยวอ่ะ ก็ใหม่นำถนนน่ะ ใหญ่ขึ้นเบิดอะ เป็นโฮมเป็นหยังระบาดนี่ โอ้ อากาศเป็นถนนอย่างดี เขาเที่ยวอยู่แถวข้างไปทั้งนั้น กินเอาว่ากินอย่างหรอกเว้ยว่ะ เขาเฮ็ดที่พักรถ กินหยังกินบ่ อะไรก็กิน ไปกินก๋วยเตี๋ยวคนละถ้วยไป หยังก็กินบ่ ข้าวเที่ยง หิวข้าวแล้ว ไปกินหาเลี้ยงว่าก็กินโลด พนักเสียงอาทิตย์ ใหญ่มาทางกับป่าสูง ตัวที่หายบ่ แล้วนี่พลังแสงอาทิตย์ มันมีเยอะมัน พลังงานแสงอาทิตย์บ่ ขึ้นหาย เป็น แม่นเบิด ไฟฟ้าเอกชนเนาะ ไฟฟ้าเอกชนแม่นเบิด โอ้ ขายเอาเงินบัดนี้ กินก๋วยจั๊บกับก๋วยเตี๋ยว โอ้ย ไปกินก๋วยจั๊บร้านนี้ดีกว่า มา บ่ได้กินโดนเลย ร้านนี้แซ่บๆ ไป หน้าอำเภอนี่ไป เที่ยวนี่ขายกัน มื้อเช้าว่าสิแวะกิน พอโทรหาก่อนก็เลยบ่ได้กิน ติงเหรอพี่อ้ายเอ้ย ไปกินก๋วยจั๊บร้านนี้แซ่บๆ ไหนบังพลอยเฮ็ดงานใกล้ฮอดแล้วบัดนี้ เออ คุณ สี่แยกคนเดียว อ๋อ เลี้ยวซ้าย สิเข้าไปเยี่ยมเพื่อนร่วมงานอยู่บ่ เออ เออ เขาไปเบิ่งจะข่าวมาได้ เออ เดี๋ยวไปกินก๋วยเตี๋ยวจังแวะเข้าไปนะ มื้อนี้พนักงานจักคนก็เพื่อนร่วมงาน พนักงานสี่คน อ๋อ เอา แต่ท่องดีอยู่ทีมไหน ท่องดีอยู่ทีมหนึ่ง ทรงยิดอยู่บ้านแม่รจนา โอ้ อยู่นั่นด้านซ่อพัสดุ โอ้ คนละร้านกันบ่นี่ เออ คนละเถ้าแก่ คนละเถ้าแก่ อ๋อ ทรงอิฐ ขนอิฐ ทรงอิฐอยู่บ่ เออ ป๊าดโธ่ ได้มื้อจักบาทล่ะ ได้มื้อละ 400 500 คือกัน โอ้ ทรงอิฐ ขนอิฐอยู่บ่ เออ มันก็เฮ็ด ก็หนักอยู่นะ อิฐก็ได้ โอ้ นี่บ่ ร้านพ่อเฮ็ดอะ บ่ นี่ตัวนี้ร้านทองดีเฮ็ด ร้านแม่รจนา อ๋อ นี่ของแม่รจนา เออ ทองดีเฮ็ดอยู่ร้านนี้ เฮ็ดอยู่ร้านนี้ครับ พ่อคำดี โอ้ รออิฐบล็อกนี่บ่ ไปส่ง บ่ได้รอ เซารอล่ะ เซารอแล้ว เออ คันของขาดจังรอ เออ คันของก็บ่ได้ มันก็พวกรอกับพวกรอกับพวกหนึ่ง อ๋อ ตัวนี้จะมันเฮ็ดอิหยัง พวกรอกับพวกหนึ่ง รอกับซุ่มหนึ่ง พวกส่งกับซุ่มหนึ่ง โอ้ แต่ของพ่อนี่เป็น อยู่หม่องใดก็ร้าน อยู่หม่องใดก็ร้าน วนไปนี่ก็เข้าสี่แยกก็เลี้ยวซ้าย อ๋อ สี่แยกเลี้ยวซ้ายนี่บ่ เลี้ยวซ้ายก็ไปฝากของเก่าไปหั่น โอ้ แล้วก็เป็นอีกเจ้าเถ้าแก่หนึ่ง เถ้าแก่หนึ่ง เออ รอเสาหัวบ่มีตีน รอเสาหัว เรา เออ เสาบ้านเสาเฮือนก็เฮ็ด เสาบ้านเสาเฮือนก็มี คือการเฮ็ด คือการเฮ็ด พวกกลุ่มหนึ่งเฮ็ด เออ มีคนละกลุ่ม คนละกลุ่มกัน นี่บ่ สี่แยกไฟแดงเลี้ยวซ้ายเข้าไป แยกไฟแดงเขาเรียกว่านี่ประมาณ 700 800 เมตรนี่แหละ โอ้ 500 600 700 ไปกินก๋วยจั๊บกันก่อนจั่งเข้าบ้านเนาะ เออ กันไป คะแนนไปซองนี่ข้าวไปถ่ายอยู่หั่น เอาน้ำตาลมัน เสาหัวเสาเหีย กินไก่สู้เอาแข็งกันน่ะ หากินข้าวกินน้ำก่อน ข้าวเที่ยงว่าได้กินอยู่ อำเภอสิรินธรเนาะ อำเภอสิรินธร แต่ว่าเป็นอำเภอบ่ใหญ่ อำเภอบ่ใหญ่ เออ อำเภอตั้งใหม่บ่พ่อ ตั้งมาจักปีแล้วพ่อ ตั้งมาห้วยหลายปีแล้ว แต่ปี ตอนที่ตั้งใหม่ๆ พ่อคือบ่มาซื้อดินมาจักหน่อยนะ โอ้ย บ่ได้ซื้อ ตะกี้บ่แพงเด้ เออ ตะกี้ไร่กว่าบาทก็ ห้วยล็อกหนึ่ง 13 ไร่น่ะมัน 7,000 เท่านั้น แถวหน้าอำเภอนั่น โอ้ 7,000 บาทบ่ 7,000 บาท ก็บ่มีคนซื้อ บ่มีคนซื้อ โอ้ ไผก็บ่อยากเอา เออ สมัย พ.ศ. 24 25 ยังบ่ทันแพงเลย โอ้ พ่อก็บ่ซื้อเนาะ พ่อก็มีนาอยู่หลายไร่อยู่ นาก็ตะกี้ก็มีหลายนะ ตัวนี้เฮ็ดบ่ทน แต่ก่อนพ่อก็เอา ไผเอาผ้าไปแลกก็แลกบ่ เออ เอา แลกนา เอาผ้าแลกนา ควายขี้ตู้ขี้ตาตัวนึงก็แลกนาได้เป็น 100 ไร่พุ้น โอ้ เป็นจั่งซี้เนาะ สมัยก่อน บัดสมัยซุมื้อนี้คือไร่ละล้านสอง เหมือนเลย นะ ดินอำเภอไร่ละล้านสองซุมื้อนี้ เนี่ย เห็นเขาประกาศขายไร่ละล้านสองนะ 12 ไร่ ล้านสองล้านพุ้นนะ บ้านต่อไป โธ่ ไร่ละล้านสองว่าซั่นนะ เก่าเก่าได้ดอกก็ได้ได้หน่อยได้ไง เดี๋ยวมื้อเช้ามาซักผ้าอยู่พี้ มื้อเช้า บ้านผู้ใหญ่บ้าน ข้างหลัง จักบาทนะ 30 บาทนะ ปั่นผ้าจนแล้ว 30 บาท กูตัวเองบ่ เออ เงินซื้อก็มาสู่ ซักสิแล้ว ไปนำทางกันจั่งซี้เด้พ่อ ไปซักแนวนี้บ่ ไปซักจั่งซี้แล้ว ไปนำทาง คำผ้าใส่หมดก็แวะซัก เครื่องปั่นปอกปั่นผ้าไป ค่ำก็นอนนั่นนอนนี่ ถ่ายคลิปถ่ายหยังไป เป็นยูทูบเนาะ พี่ให้น้องได้เบิ่งกัน วิถีชีวิตเป็นจั่งใดนี่ฮะ อันนี้อำเภอสิรินธรครับ สิรินธรนะ อำเภอสิรินธร ก็อำเภอน้อยๆ นี่ร้านก๋วยจั๊บตรงไหนล่ะ นี่มึง อ๋อ นี่เด้ร้านก๋วยจั๊บ ปิดแล้วบ่ มาส่องเบิ่งดู นี่ร้านก๋วยจั๊บที่เราจะมากิน นี่ โอ้ เปิดอยู่ตลอด ไป หาหม่องจอดรถแนวก็ได้ จอดรถก่อน หลายคน เขานี่แหละ ไป เอฟซี ไปกินก๋วยจั๊บกันครับ แซ่บๆ เจ้านี่เป็นเจ้าดั้งเดิม มากินครับ มาเทวีมา มาเลี้ยงก๋วยเตี๋ยวอ้ายมา ไป เอฟซี พ่อเอาก๋วยจั๊บบ่ เออ เอาก๋วยจั๊บน้ำใสสามถ้วยครับ ใส่รวมนะคะ ครับ ผมเอาแต่หมูอย่างเดียว เออ คือกันละ เออ นั่งกันบ่เทวี เออ เอาเทวีหัน คือกันเสียง นั่งนี่ นั่งนี่ นั่งนำกัน เออ ให้ตั้งหลักเลยเนาะ คนเฮากะอันนี้ไง ตกใจอยู่เว้ย เออ มีกินก๋วยเตี๋ยว จั๊บ เขาทับ ครับ เบิ่งมือผู้เฒ่าเดียว เป็นหนองบ่ เฒ่าอยู่ เบิ่งทุกทีบ่ เออ แต่เป็นหนอง โอ้ เก็บไป เออ ปูนอยู่นะ ทับเสาปูนทับ โอ้ เก็บไป เอา นี่แหละครับพี่น้อง มากินก๋วยจั๊บนำกันครับ